徒弟仔，整車要專心一致，技術要精益求精。係羅網師傅。不過冇技工註冊證做專業證明，都未算係師傅喎。我知道機電工程署嘅車輛維修技工自願註冊計劃，證明註冊技工具備資歷同專業技能，遵循守則同持續進修。正所謂整車認住註冊證，服務質素有保證，顧客梗係識揀啦。冇錯，你師兄師姐都做到啦。